హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. ఈరోజు మనం చూడబోతున్నాము ఎక్స్ప్లోజన్ బాక్స్ ఎలా చేయాలో. దానికి మనకి అవసరమైనవి ఏంటి అంటే కార్డ్బోర్డ్ బాక్సెస్ ఉంటాయి కదా, వేస్ట్ బాక్సెస్, అవి, ర్యాపింగ్ పేపర్, గ్లూ కావాలి. మేము తీసుకున్నాము 10x10 అండ్ 15x15 అండ్ 20x20. అది చూపిస్తున్న విధంగా అలా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత ర్యాపింగ్ పేపర్ తీసుకొని దాని మీద ఇలా గ్లూతో స్టిక్ చేయాలి. అలా స్టిక్ చేసిన తర్వాత ఎక్స్ట్రా సైడ్స్ అన్నీ కట్ చేసేసుకొని దాన్ని నీట్గా స్టిక్ చేసుకోవాలి. ఇలా బాక్స్లా రెడీ అయిపోతుంది. ఇలాగే 3 సైజెస్ ఆఫ్ బాక్సెస్ని రెడీ చేసుకోవాలి. తర్వాత ఎనీ కలర్ పేపర్ ఇన్సైడ్కి మనం ఇదే సైజులో కట్ చేసుకొని స్టిక్ చేసుకోవాలి. ఇలా 3 బాక్సెస్కి కూడా ఇన్సైడ్ సేమ్ కలర్ పేపర్తో స్టిక్ చేసుకోవాలి. అక్కడ ఏమన్నా మనకి కావాలంటే గ్లిటర్ పోసుకోవచ్చు, ఎనీ కలర్ చేసుకోవచ్చు, ఏదైనా చేయొచ్చు. మేము 3 ఆఫ్ దమ్ ఇలా రెడీ చేసేసాము. ఇప్పుడు లిడ్స్ తయారు చేసుకోవాలి. లిడ్స్ మనం 3 బాక్సెస్కి 3 లిడ్స్ కూడా రెడీ చేసేసుకున్నాము. వాటికి కూడా మనం ర్యాపింగ్ పేపర్ స్టిక్ చేసేసి రెడీ చేసుకుని ఉంచుకోవాలి. ఉంచుకున్న తర్వాత ఈ 3 సైజెస్ ఆఫ్ కార్డ్బోర్డ్ బాక్సెస్ రెడీ చేసుకున్న వాటికి గ్లూ పెట్టి స్టిక్ చేయాలి. స్టిక్ చేస్తే ఇలా రెడీ అయిపోతుంది. మేము చాక్లెట్స్ అన్నీ ఇలా అరేంజ్ చేసేసాము. త్రీ బాక్సెస్కి లిడ్స్ పెట్టేసుకుని తర్వాత రిబ్బన్తో టైఅప్ చేసుకోవాలి. చేసిన తర్వాత ఎనీ ఫ్లవర్ మీ దగ్గర ఏమన్నా ఉంటే ఆ ఫ్లవర్తో పైన డెకరేట్ చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.